다음에 이렇게 정리업체 부를 때 집이 너무 더러우니까 맨날 일하고 집에 오면 피곤해서 자고 그런 똑같은 하루의 반복이니까 이제 청소업체를 몇 번 어플에서 바뀌었거든요. 근데 이게 청소가 문제가 아닌 것 같더라고요. 격리가 문제야. 물건이 제자리에 있어야지 청소도 하는 거야. 그래서 제가 정리업체를 한번 부르자. 청소는 하루에 한 번에 부를 때 해봤자 5만원 미만으로 불렀는데 정리업체는 한 번 부르는데 최소 10만원, 20만원, 30만원, 40만원 넘어가니까 이게 너무 부담이 됐던 거죠. 근데 더 이상 미루면 안 되겠다. 더 이상 미루면 큰일 나겠다. 이래서 불렀어요. 근데 이게 그냥 뭐 주변에 사람들의 말들을 들어보면은 그냥 그 업체 부르면 뭐 물건 이런 거 구분해주고 어떤 거 버릴지 이런 건 남길지를 분류를 해줘야 되는 역할을 집주인이 하면 된다. 그리고 그래서 하루 종일 좀 힘들 거고 뭐 물건 자리가 부족하면 그분들이 설득도 하실 거다. 이건 왜 이렇게 많냐, 이런 건 좀 비우셔야 된다, 뭐 이런 말씀도 하실 거고 그냥 하루에 뭐 큰 집은 10몇 명 넘게 오시고 작은 집은 2, 3, 5명 오셔가지고 정리 하루 만에 끝나고 이제 가신다. 그렇게 그래도 깨끗해진다. 그렇게만 들었거든요. 그래서 그런 줄 알았어. 근데 아니더라고. 아니 무슨 구글 폼을 작성하래. 그래가지고 질문도 막 되게 많아. 그냥 어떤 방이 어떤 역할이었으면 좋겠고 뭐 어떤 물건이 제일 많고 어떤 걸 특별히 비우고 싶고 뭐 이런 당연한 얘기도 있는데 좀 이상한 질문도 있었어. 왜 그런 거 있잖아. 이 방에 들어왔으면 이 방에 들어올 때 내 집에 내가 갈 때 들어갔을 때 내가 그 집에 있을 때 내가 그 방에 딱 들어갔을 때 어떤 기분이었으면 좋겠다. 어떤 느낌이었으면 좋겠냐. 이런 걸 물어보시더라고요. 그래서 뭐 집이니까 당연히 편해야지. 편하고 아늑하고 누구한테도 방해받지 않는 공간이고 그날 일하고 왔으니까 피곤하니까 뭐 맥주 한 캔 깨먹을 수 있고 야식도 좀 먹을 수 있고 편하게 쉴 수 있는 아늑한 그런 따뜻한 공간이었으면 좋겠다. 뭐 이렇게 말을 했고 그 다음 질문이 뭐 그런 거였어. 내가 제일 행복할 때는 언제고 내가 제일 좋아하는 시간, 내가 제일 좋아하는 물건, 내가 제일 좋아하는 사람들, 그리고 그 각각의 이유는 또 뭐고 내가 과거에 가졌던 취미, 내가 하루 중에 제일 시간을 많이 쓰는 곳, 일이나 뭐 진짜 씻기나 뭐 이런 자거나 이런 거 꼭 해야 되는 것들 말고 그냥 내가 그 밖에 나 혼자 쓰는 내 여가 시간에 내가 어디에 제일 많이 시간을 보내나, 그리고 왜 거기다 썼냐, 그리고 그때 내 기분은 어떤가, 뭐 이런 거에 대한 질문을 굉장히 많이 하더라고. 그리고 마지막에는 그리고 전화할 때도 어떤 삶을 살고 싶으세요? 이 얘기를 듣고 조금 그날 생각을 며칠간 많이 했던 것 같아.
왜냐면 살 빼야 되니까 운동해야 되고 다이어트 해야 되고 뭐 영어도 좀 해외도 나가서 일도 해보고 싶고 그러니까 영어도 좀 배우고 싶고 그리고 옛날에 해보고 싶었던 게 무슨 미술 쪽 그런 것 쪽이었거든. 그래서 그런 쪽도 좀 악기나 예체능도 좀 배워보고 싶고 그리고 요즘 갑자기 테니스가 또 하고 싶더라고. 그래서 그것도 좀 배워보고 싶고 뭐 이런 생각은 굉장히 많이 했는데 근데 내가 진짜 살고 싶은 삶 너무 어렵더라고. 생각을 해본 적이 없는 거야. 아니 과거에 했지. 근데 그거를 언제 했냐? 대학교 가기 전에 학과 골라야 되니까 나 뭐 좋아하지? 그때 고민한 거지. 내 적성 뭐지? 이건가? 저건가? 근데 막 그렇게 이것저것 해가지고 일단 어쨌든 돈을 벌어야지. 뭐라도 할 수 있으니까. 취업 잘 되는 과 와서 또 대학교 갔으니까 교수님이 과제 주니까 학점 따야 되니까 취직해야 되니까 돈 벌어야 되니까 1인분 해야 되니까 또 한 거야. 앞에 해야 될 일이 있으니까 했고 돈을 벌어야 되니까 돈을 벌었고 밥 먹어야 되잖아. 월세 내야 되잖아. 핸드폰비 내야 되잖아. 청약 들어야 되잖아. 아파트 사야 될 거 아니야. 근데 그리고 뭐 또 취직하니까 이제 20후반이니까 20후반을 바라보면서 다들 하는 생각은 결혼, 연애 언제 결혼하고 어떻게 결혼하고 애는 뭐 어떻게 뭐 그런 생각. 그러니까 그런 내가 정말 하고 싶은 것에 대한 생각을 안 하고 산 적은 없지만 그렇다고 진지하게 했던 적도 없다. 진지하게 했던 적이 있어도 잠깐이었고 그걸 정말 그렇게 내가 하고 싶은 삶을 살려고 노력했던 적이 있나? 잘 모르겠더라고. 그래서 계속 생각을 하는데 막 눈물이 나는 거야. 그래서 뭐지? 내가 살고 싶은 삶은 뭐지? 그러다가 내가 고등학교 때부터 글 쓰는 게 하나가 있거든. 블로그. 그냥 꾸준히 썼어. 뭘 위해서? 돈? 아니. 그냥 재밌어서. 그냥 어떤 우연한 계기로 친구가 야 이거 한번 해보자 이랬는데 그때 이후로 그냥 기록하는 게 그냥 일기 쓰는 게 좋아서 막 많은 반응이 있진 않아도 친구 한 명이라도 10명이라도 봐주는 게 좋아서 내가 말한 이야기 공감되는 사람이 정말 가끔 와서 정말 도움 많이 받았다고 말해주는 게 좋아서 내가 과거에 나갔던 지금 현재 나한테 도움을 굉장히 주더라고. 그래서 꾸준히 해왔는데 생각을 해보니 내가 하고 싶었던 거 그거였던 거야. 글 쓰는 거. 책 쓰고 글 쓰고 내가 살고 싶었던 삶은 그런 거야. 근데 그게 안
갖고 있지 않아. 그래서 그걸 말을 쓰다 보니까 그 구글 폼이랑 상담할 때 그렇게 말을 했어. 저 그런 글 쓰는 거 하고 싶었던 것 같아요. 아, 그게 그냥 문득 떠오르고 문득 내가 내 입으로 말을 하고 있더라고. 그래서 근데 거기서 하시는 말씀이 그러면은 방학 공간 이 책상 위에를 글만 쓸 수 있는 공간을 만들어 줄까요? 만들어 드릴까요? 방 한 구석을 글만 쓸 수 있는 공간으로 만들어 드릴까요? 이렇게 말씀하셨어. 좋다. 근데 그 얘기 들었을 때는 별 감흥이 안 왔는데 그 전화를 끊고 계속 그걸 그 질문에 대해서 생각을 하니까 그리고 그 공간에 대해서 상상을 하니까 기분이 이상하더라고. 음, 아무튼 질문을 받고 내가 어떻게 살고 싶냐, 내가 살고 싶은 삶이 뭐야? 라는 그 질문을 받고 정리를 하는 날까지 굉장히 많은 생각이 들었던 것 같아. 좀 나에 대해서 생각해보는 시간. 잠이 안 왔어. 그리고 정리를 받은 날에 이제 뭐 물건도 깔끔하게 해주시고 가구 배치도 바꿔주시고 뭐 내가 원하는 색감으로 내가 원하는 색감으로 꾸며주시기도 하시고 그런 것도 너무 다 좋았는데 내가 딱 저 공간에서는 딱 퇴근하고 와서 여기서 이 책상에서는 글 한번 써야겠다. 공간이 만들어졌으니까 그렇게 생각을 하니까 그리고 퇴근하고 와서 이게 아니지. 그래서 그 공간이 만들어진 이후부터 그 공간에는 펜 하나랑 노트 하나랑 노트북만 놨어. 글을 쓰려고. 무슨 글 쓰고 싶은지도 몰라. 그냥 쓰는 거야. 내가 계속하던 생각이 요즘에 뭐 어떤 삶을 살고 싶냐는 거니까 그거에 대해서 쫙 써오고 버킷리스트 쫙 쓰고 그냥 생각나는 거 떠오르는 거 구름 같은 떠다니는 생각들을 다 적었어. 그거 적으니까 아침에 회사 가서도 중간중간에 쉬는 시간에 틈틈이 이런 거 써볼까? 이래서 메모장에다 적어놓고 출근하거나 퇴근하거나 그럴 때도 막 적어놓고 그리고 사람들이 뭐 하는 거 관찰할 때 갑자기 아이디어 생기면 그것도 적어놓고 나는 올해 그래서 책을 내려고 몰라? 아무것도 정해진 거 없어. 누가 출판사랑 연락을 해본 것도 아니고 아직 주제가 정해진 것도 아니고 글을 막 본격적으로 쓴 것도 아니고 어떻게 하는지 아무것도 모르는데 해보려고 아직 아무한테도 안 말했어.
분 전까지 한 이야기들은 그냥 지어낸 얘기거든요. 제가 방영리를 재작년, 그 23년도 5월달부터 해야지 결심한 이유로 처음에는 그냥 정리를 해드리고 싶었는데 손으로 하는 걸 제가 잘하거든요. 그래서 그냥 나는 뭔가 꾸미는 거 잘하고 손으로 뭔가 뚝딱뚝딱 만드는 거 잘하고 그래서 나는 공간을 조금 인테리어 엄청 막 보시고 뭐 타일을 뭐 하고 막 이런 인테리어까지는 아니더라도 장판이나 벽지나 페인트 뭐 이런 스테지 이런 걸로 스타일링을 좀 해봐야겠다 라고 했는데 또 누가 나한테 그걸 갑자기 의뢰를 할까. 갑자기 다른 거 하는 사람한테 아무것도 포트폴리오가 있어 뭐가 있어. 그래서 그냥 할 수 있는 걸 하자. 할 수 있는 게 뭐지? 정리를 할 수 있겠다. 내가 아무것도 들고 가지 않아도 그냥 맨손으로 맨몸으로 가도 그 집에 어질러진 정리는 할 수 있겠다. 그래 이거다. 그래서 그때부터 시작했어요. 그때부터 시작했는데 하다 보니까 그 집주인, 그 고객과 대화를 하다 보니까 이 사람들이 한테 얘기를 많이 들어요. 어떤 삶을 살고 있고 어떤 직업이고 어떤 일을 하고 있고 평소에 하루는 어떻고 이 물건은 왜 여기 있고 왜 특히 이런 물건이 많고 물어보는 것도 있고 정리하다 보면 많이 듣게 되는데 그 사람에 대해서 되게 아는 게 많아져요. 그러면서 되게 신기한 거 하나를 발견을 했는데 굉장히 신기한 거 하나를 발견을 했는데 사람들이 잘 모르더라고. 사람들이 잘 몰라요. 나를 몰라. 이런 물건 여기 있었네? 이게 그 방에 여기저기 방에 모아보니까 이 물건이 되게 많았네? 나 이거 좋아했구나. 나 이 사람이랑 계속 이렇게 말하다 보니까 나는 이런 삶을 살고 싶었는데 내가 이런 이유 때문에 정리를 못했구나. 사람들은 자신을 잘 모르는구나. 정리를 못한 이유는 본인을 몰라서다. 이게 무슨 말이냐면 굉장히 다양한 이유가 있었는데 정리를 못하는 어떤 집에는 운동기구가 막 스쿼트 기계, 자전거, 막 줄넘기, 실내 줄넘기부터 해가지고 막 10개가 가까이 되는 거예요. 베란다랑 창고랑 거실이랑. 그래서 운동기구 왜 이렇게 많이 사셨어요? 했는데 자기도 이렇게 많이 산지 몰랐대. 근데 얘기를 해보다 보니까 자기는 옛날부터 그 사람이 그 고객은 옛날부터 운동하는 걸 되게 좋아했고 건강한 삶을 살고 싶어 했고 항상. 근데 그 거실에 5분의 4가 물건으로 덮여 있었고 그리고 삶이 너무 바쁘다 보니까 그렇게 못 사는 거야. 그러니까 자기가 살고 싶은 삶은 건강한 삶인데
그 집에서 영양제, 유통기한 지난 영양제가 비닐봉지만한 게 한 두세 봉지가 나왔어요. 그러니까 그 사람이 살고 싶은 삶은 그런 건강한 삶인데 지금 사는 삶은 그냥 일 끝나면 집에서 피곤해서 쓰러져서 자고, 그 현재 삶과 살고 싶은 삶과 괴리가 있고, 어떤 사람은 잠깐 스트레스를 받은 거야. 법적 논쟁 이런 게 있어서 법적으로 스트레스도 많이 받고, 직장 때문에 잠깐 스트레스 극도로 너무 많이 받아가지고 정리고 뭐고 그냥 삶을 챙길 겨를이 없는 거지. 어떤 사람은 반지하에서 이혼하시고, 반지하에서 초등학생, 유치원생 애기 3명 데리고 반지하 5평에 살다가 이제 한 3년, 4년, 5년 이렇게 지나면서 점점 위로 올라오시고, 반지하에서 지금은 20평 정도 되는 집에 살고 계세요. 방 3개. 그러니까 정말 생존을 위해서 정말 생존을 하면서 살아오시고, 그 와중에 이제 자기가 하고 싶은 거 공부도 하셔가지고 그 직업도 가지시고 그거 따서, 어떤 사람은 이제 집에 같이 사는 가족이랑 의견 조율이 안 되는 거야. 대화가 안 되니까 이제 아무리 본인이 열심히 정리해도 가족 다른 구성원들이 지켜주지가 않으니까 이렇게 다시 원상복귀 되고 또 원상복귀 되고, 이제 지칠 때 지치고, 그래서 정리가 바뀌셨고, 굉장히 다양한 사람들이 있어요. 너무 많은 얘기를, 지금 대본도 없거든요. 그냥 외모에 막 끄적인 거 보면서 유튜브를 내가 하도 안 하길래 막 횡설수설 주술주술 새벽 3시에 떠들고 있는데, 아까 처음 했었던 그 연기 아닌 그 가짜 사례 있잖아요. 처음 했었던 연기. 저 그거 상상하면서 지금 몇 번을 울었어요. 왜 울었냐면 너무 그 사람이 살고 싶은 삶을 깨달았잖아. 내가 이런 삶 살고 싶구나. 내가 살고 싶은 삶이 이거구나. 를 깨닫고 그렇게 살고 있고, 그리고 행복해하고, 그 모습이 내가 너무 더 행복한 거야. 그래서 저는 그런 걸 하고 싶어요. 내가 깔끔하게 정리하는 거 중요하죠. 예쁘게 정리하는 거 중요하지. 예쁘게 인테리어 하는 거 중요하지. 근데 그런 거 말고 그런 거 더 넘어가서 그리고 내 정말 안에를 깊숙이 보면서, 내가 살고 싶었던 진짜 내가 나의 모습, 그걸 이제 질문을 통해서 알아가고, 또 2차로 물건을 꺼내보면서 내가 이런 물건이 많았고, 내가 이런 메모를 많이 했었고, 내가 이런 거에 시간 투자를 제일 많이 했고, 나 이런 거 살고 싶었구나. 내가 원하는 게 이거였구나. 를 깨닫게 된.
그래서 이제 마무리할 건데 하고 싶은 말은 뭐 하고 싶으세요? 어떤 삶 살고 싶으세요? 진짜 내가 하고 싶은 못하더라도 괜찮고 시도해보지도 않았을 수도 있고 아니면 과거에 좋아했을 수도 있고 시간 투자를 제일 많이 했을 수도 있고 어쨌든 계속 하고 싶은 거 잘하든 못하든 내가 계속 해내고 싶은 거 그게 어떤 거세요? 전 이거예요. 남들이 어떤 삶 살고 싶은지 찾아주는 거 그게 공간으로 대화로 공간과 대화를 통해서 도와주는 거 전 이거